โคตรภูญาณที่เพิ่นถามมา แล้วก็สิเว้าประสบการณ์ส่วนหนึ่งของเจ้าของเนาะครับเนาะ ที่เคยเห็นจุดที่มันข้าม ตอนนั้นไปลงนา ไปมัดข้าว ไปมัดข้าวหน้านา เมื่อประมาณ 20 ปีก่อนพู้นล่ะ บัดทีนี้มันเกิดอารมณ์ความรู้สึกอยากหนี บ่มัก เหนื่อยหน่าย เบื่อหน่ายแฮง อยากหนีเต็มที่ บ่อยากมาเฮ็ดแล้ว เปิดหน่ายแฮง อยากหนีลูกหนีเมีย อยากไปแล้ว ไปหาบวชซะบ่ อิหยังจั่งซี้นะ ก็ปฏิบัติมาช่วงหนึ่งแล้วล่ะ แต่ว่าด้วยความอดทน อดทน อดทนเฮ็ด ฝืนเฮ็ดแล้วก็เบิ่งไปนำ ฝืนเฮ็ดก็เบิ่งไปนำ บัดทีนี้มันมีขณะจิตหนึ่ง มื้อนั้น มันเฮ็ดมา ที่จริงปฏิบัติมา 2-3 ปีแล้วล่ะตอนนั้น ก็มีขณะจิตหนึ่งที่เฮาเบิ่งความอดทนกับมันมา กับใจที่มันอยากหนี ที่จริงสิทิ้งกล้า ทิ้งมัดข้าว ทิ้งหยังเด้ สมัยก่อนสิมัดข้าว แต่เฮาอดทนพอ เห็นบ่ บัดทีนี้ขณะจิตหนึ่ง ขณะจิตเดียว อึดวินาทีเดียว เสี้ยวหนึ่งอะ มันเกิดสภาวะที่จำแนกออกมาให้เฮาเห็น อันนี้ความรู้สึกอารมณ์ฟัดเหวี่ยงเฮาเต็มที่เลยเด้ตอนนั้น แต่ว่าเฮาหยุดอยู่ได้ด้วยศีลกั้นไว้ บ่เฮ็ดตามความอยาก ตามอารมณ์ แล้วก็ตามตัณหาที่มันส่งกระแสแส่ส่ายให้เฮา ทีนี้เฮาก็มาเห็นทั้งผู้รู้ เห็นสิ่งที่ถูกรู้มันจำแนกกันออก แยกกันออก แล้วทีนี้ก็เห็นทั้งที่มันผุดขึ้นมา หยั่งรู้ขึ้นมา อันนั้นญาณ เห็นบ่ ก็ฮู้ว่าเป็นญาณหยั่งรู้ขึ้นมา ก็ฮู้ขึ้นมาว่า แต่ก่อนจิตดวงนี้ไปเกิดนำพวกนี้ เป็นทุกข์กับสิ่งพวกนี้เบิด บัดนี้มันคือแยกออกมากันจั่งซี้ มันเฮ็ดให้เห็น มันจำแนกให้เห็น คือจั่งเฮาเอากล้องจุลทรรศน์ส่องเบิ่งเชื้อโรค มันสิมองเห็นจำแนกออก ภายในเฮาคือกันทีนี้ แล้วก็เกิดญาณหยั่งรู้ขึ้นมา เห็นจำแนกกันออก แล้วก็ญาณก็ผุดขึ้นมาอีก การหยั่งรู้ก็ผุดว่า อ้าว นี่ล่ะคือการบรรลุธรรมขั้นต้น มันฮู้ขึ้นมาจั่งซั้น แล้วก็บ่ต้องท่าผู้ใดมารับรอง หรือว่าบ่ต้องไปถามไผว่า อันจั่งซี้จั่งซี้แล้วผมบรรลุธรรมบ่ครับ บ่ต้องถามเลย คันเป็นจั่งซี้ มันสิมีญาณขึ้นมารองรับ แต่ว่ารองรับก็ซ่าง มันก็บ่ได้ถึงกับว่าสิอาจหาญคะนองที่สิไปหาโอ้อวดผู้ใดเด้ ก็เบิ่ง เกิดความอัศจรรย์ แค่นั้น เกิดความอัศจรรย์กับใจเจ้าของ ข้ามได้ตัวนั้น ข้ามความรู้สึกอารมณ์ตัวนั้นได้ ทั้งๆที่มันฟึด กระฟึดกระเฟือดเต็มที่หัวใจเฮา บัดนี้มันเกิดญาณหยั่งรู้ว่ามันข้ามได้จุดนั้น เปรียบคือหนองน้ำสี่หนอง หนองหนึ่งนี่ข้ามโสดาบัน หนองหนึ่งนี่ข้ามสกทาคามี หนองหนึ่งข้ามอนาคามี หนองหนึ่งข้ามอรหันต์ได้ แต่กำลังสมาธิ กำลังปัญญา กำลังผู้รู้เฮามันข้ามได้แค่หนองเดียว มันก็ฮู้ว่าหนองเดียว เห็นบ่ แต่บางท่านเพิ่นก็ข้ามพรวดเดียวฮอดสุดเลยก็ได้ ตอนนั้น แต่เฮานี่ข้ามได้หนองเดียว แม่นบ่ล่ะครับ แต่ทีนี้มันเป็นหยังคือข้ามได้หนองเดียว มันบ่ฮู้ เพราะว่าเกิดความอัศจรรย์แล้วมันก็มาเสพความอัศจรรย์ เกิดเสพความพอใจยินดี เสพวิปัสสนูกิเลส คันบ่เสพ คันฮู้ว่าต้องเบิ่งวิปัสสนูกิเลสต่อติ มันสิข้ามต่อ ระลึกไว้ คันระลึกสิ่งนี้ไว้ มันสิข้ามต่ออีก สกทาคามี อนาคา อรหันต์ กักเลยตอน เห็นบ่ มันบ่ฮู้ แต่มาฮู้ทีหลังบัดนี้ กับผู้ปฏิบัติรุ่นหลังมา ผมสิชี้แจงให้ได้ละเอียดขึ้นจั่งซี้นะ บัดทีนี้ขณะนั้นมันก็เกิดจิตใจนี่พุ่งขึ้นไปทางท้องฟ้า ลงมา มนุษย์เทวดาทั้งหลายนี่ โอ้ มันอยู่เป็นสัตว์โลกเวียนว่ายตายเกิด จิตปัญญาอันนี้นี่ สามารถเป็นครูของสัตว์ทั้งหลายพวกนี้ได้ตัวนี้ มันฮู้ขึ้นมาจั่งซั้น ก็เกิดความอัศจรรย์กันบักใหญ่แล้วบัดนี้ โอ้ ยิ้มแย้มแจ่มใสอยู่ผู้เดียว ผ่องใสอยู่ผู้เดียว บัดทีนี้คำว่าข้ามก็หมายถึงว่า มันข้ามอารมณ์ ข้ามทุกข์ ข้ามความดิ้นรนเต็มที่ในใจได้ขณะหนึ่งนั่นล่ะ เพราะฉะนั้นคนทั้งหลาย ถ้าอดทนให้พอแล้วก็เบิ่งนำ น้อมเบิ่งนำเรื่อยๆ เรื่อยๆ แล้วมันจะเกิดญาณ เกิดปัญญา เกิดข้ามได้ส่ำใดส่ำหนึ่งนั่นล่ะ แต่ว่าที่นี่ถึงข้ามได้บรรลุธรรมขั้นต้นก็ซ่าง มันยังแค่คัน 100 เปอร์เซ็นต์ก็แค่ 10 20 30 เปอร์เซ็นต์ บ่ได้ละกิเลส บ่ได้ขัดเกลาหยังกิเลสหยังเด้ สิบอกให้ เป็นแต่ว่าความเห็นมันเข้าไปเห็นด้วยปัญญาแล้วว่าสิ่งพวกนี้มันสามารถแยกกันอยู่ได้จั่งซี้จั่งซี้ มันข้ามได้ คือจั่งเฮากระโดดข้ามหนองนั่นล่ะ เฮาข้ามได้หนองเดียว กำลังเฮาหนองเดียว แต่ก่อนสิข้ามได้นี่ มันก็ฟัดเหวี่ยงกันเต็มที่ สิได้บ่ได้ มันสิตกน้ำหรือข้ามได้นั่นเด้ มันอันตรายอยู่ตอนนั้น เหมือนกับเส้นด้ายเส้นเดียวนี่ คันบ่บ้าก็ดีจั่งซี้นะ คันบ่ดีก็บ้า นั่นล่ะ เพราะฉะนั้นถึงศีลต้อง พยายามเจริญศีล คือบ่เฮ็ดตามเรื่อยๆ เป็นการบำเพ็ญศีลบารมี ทานบารมี บ่เฮ็ดตามความรู้สึกเรื่อยๆ ฝืนเรื่อยๆ ฝืนเรื่อยๆ ตัวนี้เป็นศีล บ่แม่นว่าไปรักษาศีล 5 ศีล 8 80 ปีก็บ่เข้าภายในเด้อนั่น สิบอกให้ มันเป็นเปลือกข้างนอกเลย แต่คันสิเข้าทำลายเปลือกต้องเป็นศีลที่จะบ่เฮ็ดตามปฏิกิริยา แต่คันศีล 5 มันบ่เกี่ยวกับปฏิกิริยาเลย มันห่อปฏิกิริยาไว้ ก็ส่ำว่าคนเอาผ้าไปห่มไข่ไว้ ผ้าไปห่มอันซากไว้ซื่อ นั่นมันบ่เกี่ยวกับศีลเข้ามาภายใน แต่ว่ามันเป็นเปลือกซื่อๆ บัดทีนี้เฮาเจริญไปเรื่อยจั่งซี้ล่ะ ต่อไปมันสิมีขณะใดขณะหนึ่งที่กระทบมาแล้วเฮาหยุดได้ เมื่อเฮาหยุดได้ มันสิฟัดเหวี่ยงภายในเฮา ฟัดเหวี่ยงภายในเฮาเต็มที่ บัดทีนี้ คันเฮาหยุดได้ เฮาแลอยู่ จักอันใดเป็นอันใดล่ะ ทั้งผู้รู้ทั้งผู้หลง แล้วมันหมุนอุ้ยปุ้ยล่ะตอนนั้น พอเลยไปได้ปุ๊บ ปั๊บเดียวมันก็พัวออกมาให้เฮาเห็น ญาณต่างๆ ก็ค่อยผุด บางคนเพิ่นอดทนเก่ง โดยเฉพาะผู้หญ่าผู้ญิง บางคนเพิ่นอดทนเก่ง แต่ว่าอดทนบ่ประกอบด้วยความเห็น มันก็ออกไปโลกคือเก่า แต่คันอดทนแล้วน้อมมาเบิ่งเรื่อยๆ เรื่อยๆ เรื่อยๆ มันสิเห็น เกิดปัญญาญาณหยั่งรู้ขึ้นมา พอเฮาเห็นภายในแล้วจั่งซี้ ความคิด ความเห็น ความอ่านต่างๆ มันก็ต่างเก่า ก็ต่างเก่า แต่กิเลสบ่ได้หมายถึงว่ามันได้ถูกละขัดเกลาเด้ เพราะว่าคันบรรลุธรรมขั้นต้น ก็ยังต้องมาเดินทางอีก ต่อมาก็ยังมาหลงผิดหลงถูกอยู่เด้ ความเห็นมันแค่ 30 เปอร์เซ็นต์ เข้ากระแสพระนิพพานแค่ 30 เปอร์เซ็นต์นะ ความเห็นที่จะตรงไปพระนิพพานนั่น ก็มาหลงเบิ่งเกิดดับ หลงอันนี้ดับ หลงอันนี้เกิด หลงอันนี้เกิด อันนี้ดับอยู่ หลงอยู่ ต่อมาก็พ้ออาจารย์หมออนันต์เพิ่นก็มาชี้ต่อ เพิ่นว่าเกิดดับนั่นสมาเชิงกัน เฮาก็จั่งมาเบิ่งต่อ เมื่อระลึกได้ มันก็จั่งเกิดการขัดเกลากิเลสภายใน เดินทางต่อ แต่คันอันเกิดดับ เกิดดับ เกิดดับอยู่นั่น อันนั้นบ่แม่นขัดเกลา อันนั้นหนีอยู่ ยังกิน ยังเสพอยู่ อันนั้นยังเสพ ยังกินต่อภาพ ต่อเสียง ต่ออารมณ์ ต่อธรรมารมณ์อยู่ บ่ระลึก ระลึกบ่ได้ บ่มีกำลังตั้งสัมมาสมาธิ ตั้งบ่ได้ สมาธิบ่ตั้งมั่น ก็มีแต่ดับ ดับ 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 แต่ดับไปแล้วเหลือผู้ใด เหลือผู้ไปรู้ ผู้นี้ดับก็หวบเข้ามาหาผู้นี้ หวบเข้ามาผู้นี้ คือจั่งสวบเข้ามาก็เหลือผู้นี้จั่งซี้นะ สวบเข้ามาผู้นี้บ่เหลือ ก็เหลือผู้นี้ บ่ฮู้ว่าผู้นี้ต้องทำลายจั่งซี้นะ อัตตาตัณหาอยู่กับผู้นี้ นั่นล่ะ ต่อมาจั่งมาฮู้ตัวนี้ มันก็จั่งมาทลายตัวนี้ ก็แตกสลาย ก็เดี๋ยวคลิปต่อไปจั่งสิอธิบายต่อเนาะครับเนาะ มื้อนี้ก็เรื่องโคตรภูญาณเพียงพอเท่านี้เนาะครับเนาะ ขอทุกท่านจงเจริญนะครับเด้อ